އައްސަލާމު ޢަލައިކުމް. ވާހަކަދެއްކުމުގެ ހުނަރު ތަރައްގީކުރުމަށްޓަކާ ދިވެހިބަހުގެ އެކަޑަމީން އިންތިޒާމްކޮށްގެން ކުރިއަށްގެންދާ ފުރަތަމަ އޮންލައިން ކޯހުގެ ހުރިހާ ބައިވެރިންނަށް މަރުޙަބާ ދަންނަވަން. މި ކޯހުގެ ބައިވެރިންނާ މުޚާޠަބުކޮށް އެއްޗެއް ދަންނަވާލުމުގެ ފުރުޞަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ ބަހުގެ އެކަޑަމީގެ ރައީސް އަޝްރަފް ޢަލީއަށާ އަދި މި ކޯހުގަ ކިޔަވާދެއްވާ ހުރިހާ މުދައްރިސުންނަށް ވެސް ޝުކުރު ދަންނަވަން. އަދި ވާހަކަދެއްކުމުގެ ހުނަރު ތަރައްގީކުރުމުގެ މިފަދަ ކޯހެއްގަ ކިޔަވަމުންދާ ދަރިވަރުންނަށް އަޅުގަނޑަށް ހަމަ އެއްޗެއް ދަންނަވާލަން ލިބުނީމަ މައިގަނޑު ތިން ކަމެއްގެ މައްޗަށް އަޅުގަނޑު ބަލާލާނަން. އެގޮތުން އަޅުގަނޑު ބަލާލާނީ، ވާހަކަދައްކާއިރުގަ އެ ދައްކާ ވާހަކައިގެ ތެރޭގަ ހިމެނޭނީ ކޮންކޮން ކަހަލަ މައުލޫމާތެއްތޯޔާ، އަދި އެ މައުލޫމާތު ހުށައެޅުމުގަ ހަވާލާ ދޭނީ ކިހިނެއްތޯޔާ، އެ ހުށައެޅޭ މައުލޫމާތުތައް ތަރުތީބު ކުރާނީ ކިހިނެއްތޯ. މައިގަނޑު މި ތިން ކަންތަކުގެ މައްޗަށް އަޅުގަނޑު މި ވީޑިއޯ ކޯހުގަ ބަލާލާނަން. އަދި ވާހަކަދައްކަން ތައްޔާރުވާ އިރުގަ ކޮންމެ ދަރިވަރަކަށް ވެސް ބައިވެރިޔަކަށް ވެސް އެބަ އެނގެން ޖެހޭ ފުރަތަމަ ކަމަކަށް ވާހަކަ ދައްކަނީ ކީއްކުރަންކަން. ވާހަކަ ދައްކަނީ ހަގީގަތުގަ އެމީހަކު އެ ދޭ މައުލޫމާތެއް ނުވަތަ އެ ދައްކާ ވާހަކައެއް ބަޔަކަށް ގަބޫލު ކުރުވުމަށްޓަކާ، ބަޔަކަށް އެއްޗެއް ބުނެދިނުމަށް، ބަޔަކަށް އެއްޗެއް ވިސްނާދިނުމަށްޓަކާ. އެކަން ކުރުމަށްޓަކާ ހުށައަޅާ މައުލޫމާތު ވާންޖެހޭނީ ކޮންމެހެން ވެސް ހަރުދަނާ އޮއްޓަރު ހުރި ވަރަށް މުހިއްމު މައުލޫމާތުތަކަކަށް. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑަށް ވެސް ހަމަ ގަބޫލު ކުރެވޭ ވާހަކަދެއްކުންތެރިޔަކީ ހުނަރުވެރި، ބަލާޣާތްތެރިކަމާއެކީގަ ވާހަކަ ހުށައަޅާލެވޭ ހުށައެޅުންތެރިޔަކަށް ވާންޖެހޭނެކަން. އެހެންނަމަވެސް ހަމައެކަނި އަދި ބަލާޣާތްތެރިކަމާ ފަށުވިކަމާއެކީގަ ހުށައަޅާލުމަކުން އަޑުއަހަން ތިބޭ މީހުން ނުވަތަ އޯޑިއަންސް އެ ވާހަކަ ގަބޫލެއް ނުކުރާނެ. އެ ވާހަކަ ވާންޖެހޭނެ ވަރަށް ހަރުދަނާ އޮއްޓަރު ހުރި ވާހަކައެއް. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެންގެ މިއަދުގެ އޯޑިއަންސް އެ ވާހަކަ ބަލައި ނުގަންނާނެ. އެހެންކަމުން ވާހަކަ ދައްކާއިރުގަ އެ އެއްކުރެވޭ މައުލޫމާތު ނުވަތަ ކޮންޓެންޓުގެ ތެރޭގަ މައިގަނޑު މި ހިމެނެނީ ދެބައި. އާދެ، ދައްކާ ވާހަކައިގަ ހިމެނޭ މައުލޫމާތު މައިގަނޑު ގޮތެއްގަ މި ބެހެނީ ދެބަޔަކަށް. އޭގެ ތެރެއިން އެއްބަޔަކީ އިނގިރޭސި ބަހުން ދަންނަވާ ކަމަށް ވާނަމަ ފެކްޓްސް އެންޑް ފިގާސް. އަނެއްބަޔަކީ މީހުން އެކަމާ ދޭތެރޭގަ ދެކޭ ގޮތް ނުވަތަ އޮޕީނިއަން. މައިގަނޑު ގޮތެއްގަ މި ދެބައި މައުލޫމާތުގެ ތެރޭގަ މި ހިމެނޭނީ. ސުވާލަކީ ކިހިނެއްތޯ ފެކްޓްސް އެންޑް ފިގާސް އޮޕީނިއަން ވަކިކުރާނީ؟ ފެކްޓްސް އެންޑް ފިގާސްއަކީ އެއްވެސް ކަމަކަށް، ހާދިސާއަކަށް ނުވަތަ މައުޟޫއަކާ ގުޅިގެން ސާބިތު ކުރެވޭ މައުލޫމާތު. އެއީ ތާރީހީ ގޮތުން، ނަންބަރުން، ހިސާބުން، އަދަދުން، ލިޔެފަވާ ލިޔުމަކުން ސާބިތު ކުރެވޭ ކޮންމެ ލިޔުމަކީ އެއީ ފެކްޓްސް އެންޑް ފިގާސްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ބަލައިގަނެވޭނެ. ދެން މި ހުންނަނީ މީހުން އެކަމާ ދޭތެރޭގަ ދެކޭ ގޮތް، މީހުން އެކަމާ ދޭތެރޭގަ ދައްކާފަ ހުންނަ ވާހަކަ. އެއީވެސް އަޅުގަނޑުމެންނަށް ހަމަ މައުލޫމާތުގެ ގޮތުގަ ބޭނުން ކުރެވޭނެ. އެހެން ނަމަވެސް އެއީ ފެކްޓްސް އެންޑް ފިގާސްއަށްވުރެ ތަންކޮޅެއް ބާރު ދެރަ ނުވަތަ އޭގެ ފަހަތަށް އަންނާނެ މައުލޫމާތު. އަދި ފެކްޓްސް އެންޑް ފިގާސްގެ އިތުރުން މި ހުށައަޅާ އޮޕީނިއަން ވެސް ހަމަ އޭގެ ތަފާތު ފެންވަރުގެ އޮޕީނިއަން ހުރޭ. އޭގެ ތެރޭގަ އެނގިވަޑައިގަންނަވާނެ، ކަމެއްގަ ޚާއްޞަކޮށް އެ ދާއިރާއަކުން ތަޖުރިބާކާރު މަޝްހޫރު ބޭފުޅަކު ވިދާޅުވާ އެއްޗެއް ހަމަ މީހަކު ބުނާ އެއްޗަކަށްވުރެ ތަންކޮޅެއް ބާރު ގަދަވެފަ ވެލިޑް ވާނެ. މިސާލަކަށް މި ފްރީޑަމް ނުވަތަ އިންސާނީ ހައްގާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ ކަމަށް ވާނަމަ، އެމެރިކާގެ މަޝްހޫރު މާޓިން ލޫތަރ ކިންގް، އިންޑިއާގެ މަހާތުމާ ގާންދީ، ސައުތު އެފްރިކާގެ ނެލްސަން މަންޑޭލާ ފަދަ ބޭބޭފުޅުން އެކަމާ ބެހޭ ގޮތުން ވިދާޅުވެފަ ހުންނަ ވާހަކައަކީ އޮޕީނިއަނަކަށްވުރެ ބޮޑަށް ހަމަ ތަންކޮޅެއް ބޮޑަށް ބަލައިގަނެވޭނެ ވާހަކަ. އެޔަށް އަޅުގަނޑުމެން މި ކިޔަނީ ކޯޓް ނުވަތަ ކޯޓޭޝަން. އެ ވާހަކަ ހަގީގަތުގަ ބާރު މި ގަދަވަނީ އެބޭފުޅުންގެ ކްރެޑިބިލިޓީ ނުވަތަ އެބޭފުޅުންގެ ގަބޫލުކުރާ މިންވަރު އެހެން ހަމަ އާދައިގެ މީހަކަށްވުރެ ބޮޑުވީމަ. ސަބަބަކީ އެބޭފުޅުން ކޮށްފަވާ މަސައްކަތްތަކާ އެ ދާއިރާގަ ކޮށްފަވާ ޚިދުމަތްތަކުން އެބޭފުޅުން ބަލައިގަނެވޭތީ. މިދެންނެވި ދެ ބާވަތުގެ އިތުރުން ވެސް ދައްކާ ވާހަކައިގަ ހިމެނޭނެ ވަރަށް ގިނަ ބާވަތްތައް އެބަހުރި. އެހެންނަމަވެސް އެ ބާވަތްތަކުގެ ތަފްސީލަކަށް އަޅުގަނޑު ނުދާނަން. އޭގެ ތެރޭގަ އެކަމާ ގުޅޭ ގޮތުން ކުރެވިފަ ހުންނަ ރިސާޗާ، ސިނާރިއޯޔާ، މިސާލާ، އަދި އެއާ ގުޅުވައިގެން ގެނެވޭނެ ތަފާތު ރައިމްތައް ހިމެނޭ ބައިތަކާ މިކަހަލަ ވަރަށް ބައިވަރު މައުލޫމާތުތައް ވާހަކަ ދެއްކުމުގަ ހިމެނޭ. އެހެންނަމަވެސް އަޅުގަނޑު މި ދެންނެވި މައިގަނޑު ދެބަޔަށް ބަލާލާއިރުގަ މި ދެބައި ހިމަނާފަ ވާހަކަ ދައްކާއިރުގަ އެ ވާހަކައިގެ ތެރޭގަ އެބައި ހިމަނާނެ ގޮތް ނުވަތަ އެ ވާހަކަޔަކީ އެމީހާގެ އަމިއްލަ ވާހަކަ ނޫންކަން ސާބިތުކޮށްދޭ. އެއަށް ހަވާލާ ދޭ ގޮތަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އެގޮތުން އެއްޗަކަށް ހަވާލާ ދޭ ކަމުގަ ވާނަމަ، އެ ހަވާލާ ދެވެން ވާނީ ގާތްގަނޑަކަށް އަޑުއަހަން ހުންނަ މީހާޔަށް ގެޔަށް ގޮސް ނުވަތަ އެތާނގަ ހުރެ ވަގުތުން ވަގުތަށް އެ ދައްކާ ވާހަކަޔަކީ ރަނގަޅު ވާހަކައެއްކަން ޗެކްކޮށްލަން ބޭނުންވެއްޖިޔާ ޗެކް ކޮށްލެވޭ މިންވަރަށް. ހަމަ މި ދަންނަވާ ވާހަކައަކީ މިސާލަކަށް ކީރިތި ގުރުއާނުން މިސާލެއް ނުވަތަ އެކަމަށް ހެއްކެއް ދަލީލެއް ދައްކާ ކަމަށް ވާނަމަ، ކީރިތި ގުރުއާނުގެ މިވެނި އާޔަތެއްގެ، މިވެނި ސޫރަތެއްގެ މިވެނި އާޔަތެއްގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ އޭގެ މާނައިގަ ވަނީ މިހެންނޭ. މިވަރަށް. ޙަދީޘެއް ގެންނަ ކަމަށް ވާނަމަ، އެއީ ކޮން ކާކު ރިވާކުރެއްވި ޙަދީޘެއްކަން. ހަމަ އެގޮތަށް ގައުމެއްގެ ޔުނިވަރސިޓީއަކުން ކޮށްފަވާ ދިރާސާއެއް ހުށަހަޅާ ކަމަށް ވާނަމަ، މިވެނި ގައުމެއްގެ، މިވެނި ޔުނިވަރސިޓީއެއްގެ، މިވެނި ޕްރޮފެސަރަކު ކޮށްފަވާ ދިރާސާއަކުން ހާމަވާ ގޮތުގައި ކިޔާފަ ހުށަހަޅާ ދިނުމަކީ ހަގީގަތުގަ ރަނގަޅަށް ހަވާލާ ދިނުން. އޭރުން އެމީހަކު އެ ދައްކާ ވާހަކައެއްގެ ބަރުދަން އަޑުއަހާ މީހުންގެ ކައިރީގަ ތަންކޮޅެއް ބޮޑުވާނެ. އަދި އަޅުގަނޑު މި ދެންނެވިހެން ކްރޮސް ޗެކް ކޮށްލަން ނުވަތަ އެ ވާހަކަޔަކީ ހަގީގަތުގަވެސް ރަނގަޅު ވާހަކައެއްތޯ ހަމަ ސުވާލު އުފެދޭ މީހާޔަށް ޗެކް ކޮށްލެވޭ މިންވަރަށް ހަވާލާ ދިނީމަ ދެން އެ ވާހަކައިގަ ސުވާލެއް ނުއުފެދޭނެ. ފަށަމުން ވެސް އަޅުގަނޑު ދަންނަވާލިހެން މައިގަނޑު ތިން ކަމަކަށް އަޅުގަނޑު ބަލާލާނަމޭ ދެންނެވި. އޭގެ ތެރެއިން އެންމެ ފަހު ކަންތައް ދެން މިއޮތީ އެއީ ޕޮއިންޓް ތަރުތީބު ކުރުން. ކުރިން މި ދެންނެވި ބާވަތްތަކުގެ ތެރެއިން އެއްކުރާ މައުލޫމާތު އެމީހާ ހުށަހަޅާދޭ، އެ ކަނޑައެޅިފައިވާ ވަގުތުގައި ހުށަހަޅާދޭ އިރުގަ އެ ހުށަހަޅާދޭ މައުލޫމާތުތައް ތަރުތީބު ކުރެވިފައިވާ ގޮތަށް މި ކިޔަނީ ޕޮއިންޓް ތަރުތީބު ކުރުން. އެމީހާ ހުށަހަޅާ ކޮންމެ ޕޮއިންޓަކީ އެމީހަކު އެ ދައްކާ ވާހަކައެއް ސާބިތުކޮށްދިނުމަށްޓަކާ ހުށަހަޅާ ޕޮއިންޓަކަށް ވާންޖެހޭނެ. އެގޮތުން ޕޮއިންޓް ތަރުތީބު ކުރާއިރުގަ އިސްކަން ދޭން ޖެހޭނެ އެންމެ މުހިއްމު ކަމަކީ، އެންމެ ވަރުގަދަ، އެންމެ ވެލިޑް، އެކަމަކަށް އެންމެ މުހިއްމު ޕޮއިންޓް އެންމެ ފުރަތަމަ ގެނައުން. ދެން އެއާ ޖެހިގެން އިންނަ ޕޮއިންޓް، ދެން އެއާ ޖެހިގެން އިންނަ ޕޮއިންޓް، އެގޮތަށް ތަރުތީބު ކުރީމަ ވަރަށް ރަނގަޅުވާނެ. އެގޮތަށް ތަރުތީބު ކުރަމުން ދާއިރުގަ އަބަދުވެސް އެމީހަކަށް ކަނޑައެޅިފަ އިންނަ ވަގުތަކަށް ހަމަވާ ވަރަށްވުރެ އިތުރަށް އެއް ޕޮއިންޓް ވާހަކަ ދައްކާ ކޮންމެ ބައިވެރިޔަކުވެސް ގެންގުޅުމަކީ ވަރަށް ބުއްދިވެރި ކަމެއް. އޭރުން ހަމަ ގައިމުވެސް އެ ވަގުތު ހަމަވުމުގެ ކުރިން ޕޮއިންޓް ނުވަތަ މައުލޫމާތު ހުސްވެގެން ހުއްޓާލާކަށް ނުޖެހޭނެ. މިދެންނެވި ގޮތަށް ޕޮއިންޓްތައް ތަރުތީބުކޮށްގެން ވާހަކަ ދައްކާ ހުށަހަޅާ ލެވިއްޖެނަމަ، ހަގީގަތުގަވެސް އެ ދައްކާ ވާހަކަޔަކީ ހަމަ އަޑުއަހާ އެހުންތެރިން ނުވަތަ ބެލުންތެރިންނަށް ވަރަށް މަޤްބޫލު ވާހަކަޔަކަށް ވެގެން ދާނެކަން ޔަގީން. އަޅުގަނޑު މި ކުރުކުރު ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން އަދި ހަމަ ވަރަށް މުހިއްމު އެއްކަމެއް މެންޝަން ކޮށްލާ ހިތްވޭ، ނުވަތަ ތިބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލާ ހިތްވޭ. ވާހަކަ ދައްކާއިރުގަ ގެންގުޅެވޭނެ އެކި ސްޓައިލްތަކުގެ ތެރެއިން ވެސް އެންމެ މުހިއްމު އެއްކަމަކީ، ވާހަކަ ދެއްކުމުގަ ހިމެނޭ މައުލޫމާތުގެ ތެރެއަށް ސެންސް އޮފް ހިއުމަރ ކޮންމެވެސް ވަރަކަށް ލުން. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް. ސަބަބަކީ އެ ދައްކާ ވާހަކަޔަކީ ކިތަންމެ އޮއްޓަރު ހުރި، ކިތަންމެ ހަރުދަނާ، ކިތަންމެ މުހިއްމު މައުލޫމާތުތަކެއް ހުރި ވާހަކައެއްކަމުގަ ވީނަމަވެސް، އެ ވާހަކަ އަޑުއަހަން ތިބޭ ބަޔަކު ފޫހިވެއްޖެ ކަމަށް ވާނަމަ، އެ ވާހަކައިން އެ މީހުންނަކަށް މާބޮޑު އެއްޗެއް ދޭހައެއް ނުވާނެ، އަދި ހަނދާނެއް ވެސް ނުހުންނާނެ. އެނގިވަޑައިގަންނަވާނެ މީހަކު އެ ތަނަކުން އަޑުއިވޭ ނުވަތަ ދައްކާ ވާހަކައެއް ހަނދާން މި ހުންނަނީ ދެ ގޮތަކުން. އެއީ އެމީހެއްގެ އިހުސާސްތަކާ އެ ވާހަކަ ކުޅެލާ މިންވަރެއްގެ މައްޗަށް. އިހުސާސްތަކާ ކުޅެ މި ލެވެނީ ދެ ގޮތަކަށް. އެއީ އެއްގޮތަކީ ހިތާމަވެރި، އަނެއްގޮތަކީ އުފާވެރި. ކޮންމެ ވާހަކަޔަކީ ކޮންމެ މީހެއްގެ ދިރިއުޅުމާ ގުޅުވާލެވޭނެ ވާހަކައެއް ނޫން. އެހެން ކޮންމެ ވާހަކައެއް ކޮންމެ މީހަކަށް އަސަރު ނުކޮށްފާނެ. އެހެންނަމަވެސް، ކޮންމެ ވާހަކައެއްގެ ތެރޭގަވެސް މީހުން ހެއްވާލުމަކީ ކުޅަދާނަ ވާހަކަ ދެއްކުންތެރިން ކޮށް އުޅޭ ވަރަށް މުހިއްމު ކަމެއް. އެގޮތުން ހަމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ވާހަކައިގެ ތެރޭގަ ކޮންމެ ސިފައެއްގަ ހިއުމާއެއް ބޭނުންކޮށް، އެ އަޑުއަހަން ތިބޭ މީހުންގެ ޝައުގުވެރިކަން އެއަށް ހޯދުމަކީ އެމީހަކު ދައްކާ ވާހަކައިން އޯޑިއަންސުން ބަލައިގަންނާނެ ކަމެއް އަދި ހަނދާނުގަ ހަރުލާ ހުންނާނެ ކަމެއް. އަޅުގަނޑު އަބަދުވެސް ހަނދާނުގަ ހަރުލާ ހުންނަ ވާހަކައެއް ދިވެހިބަހުގެ އުސްތާޒު ޢަބްދުﷲ ޞާދިޤު ވިދާޅުވާ ވާހަކައެއް. އެއީ، މަޖަލާއެކީގަ ކުރާ ކަމެއް އަޖަލާ ހަމަޔަށް ހަނދާނުގަ ހުންނާނެ. އެ އަސްލު ވަރަށް ރަނގަޅު ވާހަކައެއް. އެހެން ވެގެން ތިބޭފުޅުން ކުޑައިރު ބެއްލެވި ކާޓޫން މިއަދުވެސް މީހަކަށް ހަމަ ފެށިގެން ނިމެންދެން ކިޔާލަދޭން އިނގެނީ. އެހެން ވެގެން ތިބޭފުޅުން އަޑުއަހި ވަރަށް ބޯރިން ލެކްޗަރއެއް އެތަނުން ނުކުންނައިރު އަނެއްދުވަހު ހަނދާން ނުހުންނަނީ. އެއީ ތިބޭފުޅުން އެކަމަށްޓަކާ ޝައުގުވެރިވާ މިންވަރެއްގެ މައްޗަށް އެ ވާހަކައެއް ތިބޭފުޅުންގެ ސިކުނޑީގަ ހަރުލާ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑު މި ދިން ކުޑަ މައުލޫމާތުކޮޅަކީ ވާހަކަ ދެއްކުމުގެ ހުނަރު ތަރައްގީ ކުރުމަށްޓަކާ ބަހުގެ އެކަޑަމީ މި ހިންގާ އޮންލައިން ކޯހުގެ ބައިވެރިންނަށް ބޭނުންތެރި މުހިއްމު މައުލޫމާތުކޮޅަކަށް ވީކަމަށް. އަދިވެސް އެއްފަހަރު އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ އެކަޑަމީގެ އިސް ވެރިންނަށާ އަދި މި ކޯހުގަ ކިޔަވާދެއްވާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަދި ކޯހުގެ އެންމެހާ ބައިވެރިންނަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަމުން އަޅުގަނޑު ވަކިވެލަން. އަޅުގަނޑު ހަމަ ވަކިވެލަމުން ދަންނަވާލާނީ މި ކޮވިޑް-19ގެ މި ފުރަބަންދުގަ އަޅުގަނޑުމެން މި ތިބޭ ދުވަސްވަރު ހުރިހާ ބޭފުޅުން ވެސް ރައްކާތެރިވެވަޑައިގެން ގޭގަ ތިއްބަވާށޭ. ވަރަށް ބޮޑަށް.